సాఫ్ట్వేర్ మెకానిక్ వాళ్ళ శుభాకాంక్షలు. 25th యానివర్సరీ జరుపుకుంటున్నందుకు మన చిన్నగారికి ఆర్థిక శుభాకాంక్షలు. థ్యాంక్ యూ అండి. సార్ ఇప్పుడు మీరు మాకు ఎన్ని సంవత్సరాల నుంచి పరిచయం? ఇప్పుడు దాదాపు ఒక 22 years అవుతుంది ఇక్కడనే నేను సర్వీసింగ్ చేపిస్తున్నా. ఓకే. నాకు మంచిగా అనిపిస్తుంది ఇక్కడ వర్కర్స్ కానీ లేదా ఇక్కడ మేనేజ్మెంట్ కానీ. నాకు తెలిసి సార్ ఇప్పుడు నా దగ్గర మీరు 4 వెహికల్ ఇది నా తరఫుకి మా ఫ్రెండ్స్ కానీ మా రిలేటివ్ కానీ ఎవరికైనా ఇక్కడ నేను ప్రిపేర్ చేస్తున్నాను చేపించుకోమని చెప్పి. చాలామంది ఉన్నారు మా ఫ్రెండ్స్ కూడా చేపించుకుంటారు, బాగా చేస్తారు, మంచి సర్వీస్ ఇస్తారు, రేటు కూడా చూసి తక్కువ బడ్జెట్లో చేస్తారు. బాగున్నది, మీరు కూడా రావచ్చు అని కోరుతున్నాను. హ్యాపీ, చాలా హ్యాపీ. బడ్జెట్లో వర్క్ అవుతుంది, మంచి సర్వీస్ ఉంది, మంచి కస్టమర్స్ కానీ మంచి చూసుకుంటారు, మంచిగా చేస్తారు. పెయింటింగ్ కానీ టార్గెట్ టీం కానీ అందరు వచ్చిన వాళ్ళకి మంచి రెస్పాన్స్ అవుతారు, మంచిగా చూస్తారు.